އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުރިން ވެސް ތަފާތު މައުލޫމާތުތަކެއް ހުރި ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލިން. އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢާ ގުޅުން ހުރި އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މި އެކި އެކި ކަންތައްތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ހަމަ ދޭތެރެ ދޭތެރެ ތިބޭފުޅުންނާ އެބަ ހިއްސާކޮށްލަން. ހާއްސަގޮތެއްގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ހުރި އެކި އެކި ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅުކޮށްލަން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް ނޫނީ އަޅުގަނޑުމެން އިތުރަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް މި ވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ހަމަ ސަމާލުކަމެއް ދީގެން ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން ގެންދާ މައުލޫމާތުތައް. ދެން ހުސްއެކަނި އިވެންޓްތަކާ އެކި އެކި ހަރަކާތްތަކުގެ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ މި ހާއްސަވަނީ. ހަމަ މިއަދުގެ މި ޕްރޮގްރާމްގެ މި ވަގުތުކޮޅު އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ މައިގަނޑު ގޮތެއްގަ ނަފްސާނީ ދުޅަހެޔޮކަމާ ގުޅުން ހުރި މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލަން. ދެން އޭގެ މުހިއްމުކަމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ އަޅުގަނޑުމެން ދިވެހިން ޒަމާނުއްސުރެން އުޅެމުން އައި ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އަރާމު، މަޑުމައިތިރި ދިރިއުޅުމެއް. އެހެންނަމަވެސް މިއަދަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ވަރަށް ހަލަބޮލި ބުރަ ނަފްސާނީ މި ދުޅަހެޔޮކަމަށް އަސަރުކުރާ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ހުރޭ. އޭގެ އަސަރު ތަހައްމަލް ކުރަމުންދާ އެތައް ބަޔަކު މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އެބަ ދިރިއުޅޭ. އެހެންވީމަ އެ ފަރާތްތަކާ އަދި އެ ފަރާތްތަކުގެ ވަށައިގެން ދިރިއުޅޭ ދެން އެ އުޅޭ އެހެން ފަރާތްތައް ވެސް ހަގީގަތުގަ މީގެ ތެރޭގަ ޝާމިލް ވާހެން މި މައުލޫމާތުތައް އެނގިފަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމައަށް މީގެ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލުމަށްޓަކާ ދެބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ ގޮތުން، އަޅުގަނޑުގެ ވާތްފަރާތުން ކުރިމަތީގަ މި އިންނެވީ ޑޮކްޓަރ މާރިޔާ އަލީ، އެއީ ޗައިލްޑް ޕްރޮޓެކްޝަން އެންޑް ޓްރޯމާ އެކްސްޕަރޓް. ދެން ހަމައެއާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ފާތުމަތު ނަތާޝާ، އެއީ ކައުންސިލަރ. ދެބޭފުޅުން ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ދެން ޑޮކްޓަރ މާރިޔާ އަޅުގަނޑު ހަމަ މި ހެނދުނު ހެނދުނާ ޓީމުން ހަމަ ފާހަގަކޮށްލާ އެއް ކަމެއް އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަރަށް ގާތް ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި މައުޟޫޢަށް އަޅުގަނޑުމެންނަށް މި މުޖްތަމަޢަށް މި ހެޔޮ ބަދަލެއް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގާތް ބައިވެރިއެކޭ ދަންނަވަން ޖެހެނީ. ރާއްޖޭން ބޭރުގަ ހުންނެވިއިރު ވެސް އޮންލައިންކޮށް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތު ދެއްވާ. ހަމަ އަޅުގަނޑުމެން ހަމަ މި އިންޓަވިއު ފެށުމުގެ ކުރިން ވެސް ހަމަ އެކަން ހަމަ ފާހަގަކޮށްލާ ޝުކުރު އަދާކޮށްލާ ހިތްވި އިނގޭތޯ. އަޅުގަނޑުމެން މި ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރުގަ ދެންމެ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ މި ހަގީގަތުގަ ކަންބޮޑުވާ ދަރަޖައަށް ނަފްސާނީ މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ދައްކާ. ދެން މީގެ ކުރިޔާ ހިލާފަށް މި ވާހަކަތައް އަޅުގަނޑުމެން ދެއްކޭ މިންވަރު މަދު. މިއަދު އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާ މިންވަރު އިތުރު، މީހުން ހޭލުންތެރި މިންވަރު ވެސް ނިސްބަތުން އިތުރު ވަމުން އަންނަ ކަމެއް ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެން މީގަ މިއަދުގެ މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާއިރުގަ ނަފްސާނީ މައްސަލަތައް ފެށިގެން މި އަންނަނީ ކޮންމެސް ކަހަލަ ޓްރޯމާއަކުންނޭ މި އޮންނަނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ބުނާ ޓްރޯމާޔާ ނަފްސާނީ މައްސަލަތައް ފެށުމާ މި ދޭތި ރިލޭޓްވާ ގޮތާ އޭގެ ކޮންމެސް ވަރެއްގެ ތައާރަފެއް ހިއްސާކޮށްދެއްވަންތޯ؟ މި އަޅުންމެން އާއްމުގޮތެއްގަ ޓްރޯމާއޭ މި ކިޔަން. ދެން ޓްރޯމާ ދިވެހިރާއްޖޭގަ އަނެއްހެން އާ ބަހެއް ކަންނޭނގެ ދެއްތޯ، އަލަށް ކަންނޭނގެ މި ގެންގުޅެވެނީ މި ބަސް މި ނަފްސާނީ ދާއިރާގެ ތެރޭގަ. މި ދެން ގިނަ މި ދެކެ އެއީ އެއްކަލަ ކަމެއް ހަށިގަނޑަށް ކެތްނުކުރެވޭ ކަހަލަ ކަމެއް. އެއިން މިސާލަކަށް ކެތް ނުކުރެވޭ ކަމަށް ވަންޏާ ކޮންމެސް ކަހަލަ ގެއްލުމެއް ލިބޭނެތާ ދެއްތޯ؟ އެ ގެއްލުމުގެ ވާހަކަ މި ދައްކަނީ. އެ ވެދާނެ ހަމަ އެކްސިޑެންޓަކުން ކަމަށް ވެސް އިނގޭތޯ؟ އޭގެ ތެރޭގަ ހަމަ ހިނގާދާނެ މިހާރު އަޅުގަނޑުމެން ކޯވިޑް ލޮކްޑައުން. އެއީވެސް ހަމަ އެކަ ހަށިގަނޑަކަށް ކެތެއް ނުކުރެވޭނެ ދޯ އެ ކަހަލަ ކަންތަކެއް. އެހެންވީމަ އެ ކަހަލަ ކަންތަކުން ލިބޭ ތަހައްމަލް ކުރާ ގެއްލުން. ދެން އެ ގެއްލުމުން އަރައިގަންނަން އެހެންވީމަ މުޅި ހަށިގަނޑަށް އަސްލުގަ އެ މަސައްކަތް ކުރަން ޖެހޭނެ. ހަމައެކަނި ސިކުނޑިއަކަށް ނޫން. އެހެން މިސާލަކަށް ބައެއް ފަހަރަށް މީހަކު އޮޕަރޭޝަނެއް ކުރަން ޖެހުނީ. އޮޕަރޭޝަނެއް ކުރަން ޖެހުނަސް އޭގެ ނަފްސާނީ ބައިތަކެއް ހުންނާނެތާ. މިހާރު ނުއެއް ހިނގެޔޭ ރަނގަޅަކަށް. ކޮން އިރަކުން ބާއޭ އަހަންނަށް ހިނގޭނީ. މިސާލަކަށް ސިޒޭރިއަންއެއް ހެދި ކަމުގަ ވިޔަސް ހަމަ ދެއްތޯ ހަމަ ކުއްޖާ އުފުއްލަން ވެސް ހަމަ ހިފާ އުރާލަން ވެސް ދަތިވާނެ ބައެއް ފަހަރަށް ތަދުވާތީ. އެހެންވީމަ އެއިން ވެސް ފަހަރެއްގަ އައިސްދާނެ ވަށައިގެން ތިބޭ މީހުންގެ ސަޕޯޓް ނުލިބޭ ކަމަށް ވަންޏާ ކޮންމެސް ކަހަލަ ގެއްލުމެއް. ދެން ތި ނެންގެވި ބައެއް މިސާލުތަކަށް ބަލާލާއިރު އަޅުގަނޑުމެން މިސާލަކަށް މި ބޮޑު އޮޕަރޭޝަނެއް އެކްސިޑެންޓެއް ނޫނިއްޔާ މި ސިޒޭރިއަނެއް ހެދީމަ އަންނަ އެކަހަލަ ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަށައިގެން ތިބޭ މީހުންނަށް ގިނަ ފަހަރަށް އެނގޭނެ މިކަމާ ގުޅިގެން ބަދަލުތަކެއް އަންނަކަން ނޯޓިސް ކުރެވޭނެ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެނގުމަކާ ނުލާވެސް ފެންނަން ހުންނަ ސީދާ ފާހަގަކުރެވޭ ބައެއް ސަބަބުތަކާ ނުލާވެސް ބައެއް ފަރާތްތަކުން ހަމަ މި ނަފްސާނީ އުނދަގޫތައް ތަހައްމަލް ކުރަމުން އެބަދޭ. ތަހައްމަލް ކުރަން އުނދަގޫ މަރުހަލާތަކެއް ތަހައްމަލް ކުރަމުންދޭ. ދެން މިކަން އަނެކާ ދެނެގަންނާނެ ގޮތް އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ޗެލެންޖިން ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ. ކިހިނެއްތޯ ދެނެގަންނާނެ އަނެކާ އެ ތަހައްމަލް ކުރަމުން ދަނީ ނަފްސާނީ އުނދަގޫތަކެއްކަން؟ އޭނައަށް މިކަހަލަ މި ހާލަތްތަކެއް ކުރިމަތި ވަމުން ދާކަން އެ ކިހިނެއްތޯ އަނެކާ ދެނެގަންނާނެ؟ އަސްލު ހަމަ ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ފަހަރަށް ފިޒިކަލީ ނޫނީ ޖިސްމާނީ ގޮތުން މީހާ ލިބިފަ ހުންނަ އަނިޔާތައް މި ފެންނަން ހުންނަނީ. އެކަމް އޭގެ އިތުރުން ހަގީގަތު ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ މިކަހަލަ ޓްރޮމާސްތަކާ އެއްކޮށް ވަރަށް ބައިވަރު ނަފްސާނީ މައްސަލަތައް އަސްލު ތަހައްމަލު ކުރޭ. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވެނީ ބޮޑަށް ގާތުގަ ކައިރީގަ އުޅޭ މީހާޔަށް މީހާގެ މިޒާޖާ، މީހާއަށް އަންނަ ބަދަލުތައް ވަރަށް ބޮޑަށް ވަރަށް ފަސޭހައިން އައިޑެންޓިފައި ވާނެ. އެކަމަކު ގިނަ ފަހަރަށް އެކަހަލަ އެ ބައެއްކަހަލަ އެކަހަލަ ކުދިކުދި ނިޝާންތައް އަސްލު އަޅުމެންނަށް މި ލުކް އޯވަރ ކޮށްލެވެނީ ނޫނީ އެހާ ބޮޑު ކަމަކަށް އެކަން ނަހަދާލެވެނީ. ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ މީހާ ބަސް މަދުވުން، މިޒާޖުގަ މިސާލަކަށް މާ ބޮޑަށް ބަސް މަދުވުން، ނޫނީ ކުރީގަ ޑެއިލީ ގޭ ތެރޭގަ އާއްމުކޮށް ކުރާ ކަންތައްތައް ނުކުރަން ފެށުން، ނޫނީ އެ ކަންތައްތަކަށް ވެސް ބަދަލުތައް އަންނަން ފެށުން، މިސާލަކަށް ގަބުވެފަ މީހުންނާ ވާހަކަ ނުދައްކާ އިންނަން ފެށުން. މިސާލަކަށް ސްކޫލް މާހައުލު އަޅުމެން ބަލާލާކަމަށް ވެއްޖާ ކުޑަކުދިންގެ ފަރާތުން ވެސް ފެނިދާނެ މި ކުރީގަ އެއްކަލަ އެންމެ ކުޑައިރުގެ ހުރި ބިހޭވިއަސްތަކަށް އަލުން ދާން ފެށުން ކުއްޖާ. އެޔަށް އަޅުމެން މި ކިޔަނީ ސައިކޮލޮޖިކަލް ޓާމްސް މި ކިޔަނީ ރިގްރެޝަން އޭ. އެހެމަ ކުއްޖާ ރިގްރެޝަންއަކަށް ދާން ފެށުން. މިސާލަކަށް ޓޮއިލެޓް ޓްރެއިން ވެފަ ހުރި ކުއްޖެއް، މި ދެން އެއްކަލަ އެ ސްކިލް ކުއްޖާގެ ގެއްލުން، ނިދަން އުނދަގޫވުން، އެކި ކަހަލަ މި ނައިޓްމެއާސް ނޫނީ ބިރުވެރި ހުވަފެންތައް ފެނުން، ކުޑަކުދިންގެ ފަރާތުން އެކަހަލަ ކަންތައްތައް ފެންނާނެ، އުޅުމަށް އަންނަ ބަދަލުތައް. ދެން ބޮޑެތި މީހުންގެ ފަރާތުން ހަމަ މި ބުނާހެން އެކަލަ މީހުންނާ އެއްކޮށް އުޅެން ބޭނުން ނުވުމާ، މީހުންގެ ތެރޭގަ އެކަ ބަސް މަދުވުމާ، ވާހަކަ ނުދެއްކުމާ، ނޫނީ ބައެއްފަހަރު އެ ބުނެލާ އެއްޗިހި މި ކުރީގަ އޭނަ ނުބުނާ ކަހަލަ އެއްޗިހި މިހެން ބުނެލަން ފެށުމާ، އަމިއްލަ ނަފްސަށް މި ގެއްލުން ދޭ ކަހަލަ ވާހަކަތައް ހިއްސާ ކުރުމާ، ނޫނީ އަމިއްލަ ނަފްސާ މެދުގައި އޮންނަ އިތުބާރު ގެއްލިފަވާ ކަހަލަ ވާހަކަތައް އޭނަ ވާހަކަ ދައްކާއިރު ނޫނީ އޭނަގެ އުޅޭ އުޅުމުން އެކަންތައްތައް ފާހަގަ ކުރުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އަސްލު ފެންނާނެ. ދެން އަސްލު ހަގީގަތުގަ އާއިލާޔަށް ކައިރީގަ އުޅޭ މީހުންނަށް ރަނގަޅަށް އަސްލު އެކަ ސަމާލުކަން ދީގެން ވިސްނާލައިފިޔާ ވަރަށް ފަސޭހައިން އައިޑެންޓިފައި ވާނެ ގިނަ ކަންތައްތައް. އެއީ އެކަލަ އެ އަންނަ ބަދަލުތައް އެ ކައިރީގަ ހުންނަ މީހުންނަށް އައިޑެންޓިފައި ކުރަން ނޫނީ އިނގެން އަސްލު ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެތީވެ. ދެން މި މިސާލަކަށް ހަމަ މި ބައެއްފަހަރު ހުރެދާނެ ވަރަށް ސަޓުލްކޮށް ނޫނީ ވަރަށް އެކަލަ ނޭނގޭ ކަހަލަ ގޮތަށްވެސް ހަމަ ހުރެދާނެ ނަފްސާނީ ކަންތައްތަކުގަ މި އަންނަ ބަދަލުތައް އެހާ ބޮޑަށް ފާހަގަ ނުވެ ނޫނީ ނުފެނި. އެކަމަކު އެ ކޮންމެސް ހިސާބެއްގަ އަސްލު ކޮންމެސް ކަހަލަ ސައިންއެއް ފެންނާނެ މީހާގެ ފަރާތުން އުޅުމަށް އަންނަ ބަދަލުތަކާ ނޫނީ އޭނަގެ އެ މިޒާޖާ އޭނަ ޑެއިލީ ރޫޓިންއާ އޭނަ ކުރިން ކުރާ އެ ކަންތައްތަކަށް އެ އަންނަ ބަދަލުތައް އަސްލު އައި ތިންކް ވިލް ބީ ހަމަ ވަރަށް ބޮޑު ސައިންއެއް ކަންނޭނގެ ސައިކޮލޮޖިކަލީ އޭނަގެ އިމްޕެކްޓެއް އެބަ ކުރާކަން. މިހެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު ސެންސިޓިވް ކަމެއް އެހެންނޫންތޯ؟ މިސާލަކަށް ނަފްސާނީ ކަމެއް ތަހައްމަލް ކުރަމުންދާ އެ ކުޑަކުއްޖަކު ވެސް ބޮޑު މީހެއް ކަމަށް ވިޔަސް ކައިރީގަ އުޅޭ މީހުންނަށް އޭނަ ތަފާތެއް ބަދަލެއް އަންނަކަން ފާހަގަކުރެވޭ ހިސާބުން ހަގީގަތުގަވެސް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ނިޔަތުގަ އަހަން ވެސް އޮޅުން ފިލުވަން ވެސް ކަންކަމުގަ އެހީތެރިވާން ވެސް މަސައްކަތް ކުރޭ. އެކަމު ބައެއް ފަހަރަށް އެކަލަ ނަފްސާނީ މި އުނދަގޫތައް ކުރިމަތިވާ މީހާޔަށް އަނެކާގެ ފަރާތުން މި އަންނަ ސުވާލުތަކަށް އޭނަ ރަނގަޅަށް މި ކޮށްދޭ ކަންތައްތައް ބައެއް ފަހަރަށް ގޯސްވާ ހާލަތަށް ވެސް ދޭ. މީނަ ތަންކޮޅެއް އުނދަގޫވާ ފަހަރު ވެސް އެބަ އާދޭ. އަދި އޭގެ ސަބަބުން އެ ދެމީހުންގެ ދޭތެރޭގަ އޮންނަ، އެއީ މަންމަޔާ ދަރިފުޅާ ކަމަށް ވިޔަސް، ބައްޕަޔާ ދަރިފުޅާ ކަމަށް ވިޔަސް ނޫނީ، ދެބެންގެ ދެމެދުގަ އޮންނަ ގުޅުން ކަމަށް ވިޔަސް، ޓީޗަރާ ސްޓޫޑެންޓާ ވިޔަސް، މި ގުޅުމަށް ވެސް ކޮންމެސް ވަރަކަށް ބައެއް ފަހަރަށް މި ނުތަނަވަސްކަން ކުރިމަތިވާ ފަހަރު އާދޭ. އެހެންވެ ހަމަ މިކަހަލަ ކަމެއް ފާހަގަކުރެވޭ ހިސާބުން އޭގަ އެންމެ ރަނގަޅު ރިއެކްޓް ކުރަން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އަނެކާ އެހީތެރިވުމުގެ ގޮތުން ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ މިސާލަކަށް މާގިނަ ސުވާލު ކުރުމަކީ ވެސް ފަހަރުގަ ބައެއް ކަހަލަ މި ބަދަލުތައް އަންނައިރުގަ އެހާ ގަޔާވާ ކަމަކަށް ނުވެދާނެ. ކަންކަމުގަ މާބޮޑަށް އެހީތެރިވަންޏާ ވެސް އެޔަށް މި ރިއެކްޓް ކުރާ ގޮތް ތަންކޮޅެއް އެގްރެސިވްކޮށް ރިއެކްޓް ކުރާ ފަހަރު ވެސް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަހަލަ ހާލަތެއް ދެނެގަނެ އެޔަށް މި އެޓެންޑް ކުރުމުގެ އެންމެ ބުއްދިވެރި ގޮތަކީ ކޮބާތޯ؟ މިހާރު އެންމެ އަޅުގަނޑުމެންނަށް އެންމެ ގިނައިން ކުރެވޭ ސުވާލެއް ނޫނީ ބުނެވޭ އެއްޗަކީ، ދެން ތިވައްތަރަށް ނޫޅޭށޭ ދެއްތަ؟ ތީ ކޮންވައްތަރަކަށް ހޭ ތީ އުޅެނީ؟ އޭގެ ބަދަލުގަ އަހަންވީ ސުވާލަކީ، މި ދޭތެރެއިން އުޅުން ގޮތާ ހާދަހާ މިހާރު ތަފާތުވެއްޖެ، ތީ ކިހިނެއްބާއޭ މި ވީ؟ އެހެންވީމަ، އެ ސުވާލުން އެ ފުރުސަތު ލިބޭނެ ދެއްތޯ އަނެއް މީހާޔަށް އޭގެ ޖަވާބު ވެސް ދޭން. ފުރުސަތު ލިބޭނެ އަނެއްކާ އޭރުން އެ މީހާޔަށް އަޑުއިވޭނެ ދެއްތޯ، މި ޖެހިގެން ހުރި މީހާ މަރަށް މި ވާގޮތް އަސްލު އޭނަޔަށް މަ ވަރަށް މުހިއްމުވީމޭ އަހަން ބޭނުންވާނީ، ހޯދަން ބޭނުންވާނީ. އެއީ، އެހެން ނޫނިއްޔާ މި ބުނެވެނީ ތި ނޫޅޭށޭ. ބުނީމަ ދެން އޭގެ މާނަޔަކީ އަސްލުގަ އަނެއް އެ މީހާގެ އިހުސާސްތައް މުހިއްމު އެއްޗެއް ނޫނޭ ދެއްތޯ އެއީކީއެއް. އެއަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެން އެ މީހާ ބަލައިގަނެ އަހަރުމެން ލޯބިވާ މީހެއްކަން މީ. އެހެންވެ މި މީހާ މި ތަހައްމަލް ކުރަމުން ދަނީ ކޮން ކަމެއްތޯ؟ އޮޅުންފިލުވުމަށްޓަކާ ވެސް އެ ސުވާލު ކޮށްލަން އަސްލު ރަނގަޅުތާ. އޭރުންތާ ހަމްދަރްދީއާ އޯގާތެރިކަން އަންނާނީ. އެ ހަމްދަރްދީއާ އޯގާތެރިކަން ނެތިއްޔާ ރަނގަޅެއް ނުވާނެ ލިބިފުރި ގެއްލުމެއް. އެއީ އެ ގެއްލުން ލިބޭނީ ވެސް އޯގާތެރިކަމާ އެ ރަހުމާ އެ އެއްޗިހިތައް ނުހުންނަންޏާ. މިސާލަކަށް ބޮޑު ކަމެއް ދިމާވާ ވަގުތު ވަށައިގެން ތިބޭ މީހުންގެ ފަރާތުން މި އެ ސަޕޯޓޭ މި ކިޔާ ދެއްތޯ، އެއްބާރުލުމާ އެ މީހާއަށް ދޭންޖެހޭ އެ ވަގުތު ބޭނުންވާ ހުރިހާ ކަމެއް ފޯރުކޮށްދެވިއްޖިޔާ އެ ލިބޭ ގެއްލުން ކުޑަވާނެ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު އެނގޭ އަސްލުގަ ދިރާސާތަކުން ނޫނީ ޓްރޯމާ އެކްސްޕަރޓްސްގެ ފަރާތުން މި ކަމެއް މި ދެން ވަރަށް ގިނައިން ބުނެވޭ އެއްޗެއް ތި ދެން މާ ކުރީގަ ވެފަ އޮތް ކަމެއް ނޫން ހެއްޔޭ؟ ހަނދާން ނައްތާލާފަ ދެން މިހާރު ދިރިއުޅެން ވެއްޖެއެއް ނޫން ހެއްޔޭ؟ ދެއްތޯ؟ އެކަމަކު މިހާރު ޑޮކްޓަރ ގަބޯ މާޓޭ، ޑޮކްޓަރ ބްރޫސް ލިޕްޓަން، ބްރޫސް ޕެރީ، މި ހުރިހާ އެންމެންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެ ކަމެއް ދިމާވާ ވަގުތު ސިކުނޑީގެ ތިން ފަށަލައިގަކަން މި އަސްލުގަ އެ މި ވަންނަނީ ހުރިހާ ހަނދާންތަކެއް. އެހެންވީމަ އޭގެ ތެރޭގަ ވަހާ އެދުހު އިހުސާސް ކުރެވުނު އެއްޗާ ފެނުނު އެއްޗިއްސާ. ދެއްތޯ މިސާލަކަށް މި ރޫމްގަ ވެއްޖެ އަޅުގަނޑަށް އެބަ ފެނޭ މި އިންދަ ގަސް ވެސް. އެހެންވެއްޖާ މިއަދު ހަނދާން ކޮށްފިއްޔާ އަޅުގަނޑަށް އަނެއްހެން އެ ގަހަށް މާ ފޯކަސް ނުކުރެވުނަސް ހަމަ އެ ގަސް އަޅުގަނޑުގެ ބޮލުތެރޭގަ އިންނާނެ. ނޫނީ މިސާލަކަށް މިއަދު މިތަނުން ދުވި މީރު ވަހެއް އެ ވަސް ވެސް ބޮލުތެރޭގަ އިންނާނެ. އެހެންވީމަ މިއަދު ހަނދާން ކުރާއިރު އެ އަންނަނީ އެ ވީ ކަމެއް ނޫންތާ ދެއްތޯ ބޮޑަކަށް. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއް ސިކުނޑީގަ ރެކޯޑް ވާނެ. އެ އެއްޗިތައް ހަށިގަނޑުންނޭ ދެން ނިކުންނާނެ. މިސާލަކަށް ދެން މި ވަސް އެހެން ތަނަކުން ދުވައިފިއްޔާ އަޅުގަނޑު ކޮންމެހެން މިއަދު ހަނދާން ނުވެދާނެ. އެކަމް މިއަދު އިހުސާސްވި ގޮތް ހަނދާން ވާނެ. އެހެންވީމަ އެ އަޅުގަނޑުމެން ދެރަވާ ކަމެއް ނޫނީ ނަފްސާނީ ގޮތުން ލިބިފަހުރި ގެއްލުމެއް އަނބުރާ އޭތި ނިކުންނާނީ ކޮންމެ ހަނދާނެއްގެ ގޮތުގައެއް ނޫން. ނިކުންނާނީ މިސާލަކަށް ރުޅީގެ ގޮތުގަ ނޫނީ ހާސްވެގެން ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށް ނޫނީ ބަނޑުދިޔާވެގެން، ބަނޑަށް އުނދަގޫވެގެން. ދެން އެއީ އަސްލުގަ ބޮޑަށް އަލާމާތްތައް ނިކުންނާނެ ސަބަބަކީ. އެހެންވީމަ ދެން މިޒާޖުންތާ ފެންނާނީ. އެހެން ވަރަށް ފަސޭހައިން ދެއްތޯ މީހުންނަށް ބުނަން ތި ވައްތަރަށް ނޫޅޭށޭ. އެއަށްވުރެން ބަދަލުގަ ކިހިނެއްބާ އަސްލު މީނައަށް މި ވަނީ، ކިހިނެއް ވެގެންބާއޭ މި ހިސާބަށް މި ދިޔައީ؟ އެ ސުވާލު އެންމެ މުހިއްމީ. އެހެންވީމަ އެ ސުވާލު އެގޮތަށް ކުރެވުނީމަ އޭގަ ދެން މިސާލަކަށް ނެކްސްޓް ސްޓެޕަކަށް ބަލާއިރު މި ދައްކަނީކީ ފަރުދީ ފެންވަރެއްގަ މާ ބޮޑު އެހީތެރިކަމެއް ގިނަ ފަހަރަށް ފޯރުކޮށްދޭ. މި ޑޮކްޓަރުންގެ އިރުޝާދާ ލަފާ ހޯދަން ޖެހޭ ހިސާބަށް ދާ ފަހަރުވެސް އެބަ އާދޭ. އެހެންނަމަވެސް މަޑުމަޑުން ގޭތެރޭ ނޫނީ އާއިލާ ތެރެއިން ކޮށްދެވޭނެ ކަންތައްތަކުގެ ވާހަކަ. އެހެންވީމަ އޭގަ ކިހާ އެކްސްޓެންޓަކަށްތޯ، ކިހާ ހިސާބަކަށްތޯ ދާންވީ؟ މިސާލަކަށް ކިހާ ހިސާބަކުންތޯ އާއިލާ މީހުންނަށް ގާތް މީހުންނަށް މީގަ މި އެހީތެރިކަން ފޯރުކޮށްދޭން ނޫނީ އެއަށްވުރެން މައްޗަށް ފަރުވާޔަކާ ހަމަޔަށް ދާންޖެހޭކަން މި ނިންމާނީ ކިހާ ހިސާބަކުންތޯ؟ މިހާރު ހަށިގަނޑަށް، މިހާރު މިޒާޖަށް އުނދަގޫވެ، ހަށިގަނޑަށް އުނދަގޫވެ، އާންމު ދިރިއުޅުމަށް އޭގެ ދަތިކަން ފެންނަ ހިސާބުން ފެއްޓިގެން ހަމަ ދެވިދާނެ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑާ ނަޓާޝާ ދެމީހުން މަސައްކަތް ކުރަނީ މި ފެމިލީ ކެއާގަ އިނގޭތޯ. ފެމިލީ ކެއާ ކްލިނިކްގަ. ދެން އަނެއް އަޅުގަނޑުމެންނާ ހިސާބަށް މިހާރު ވަރަށް ގިނަ މީހުން އެބަ އާދޭ، ކުދިން ވެސް އާދޭ. އެ ކޮންމެސް ކަހަލަ މިޒާޖަށް ބަދަލެއް އަންނަ އިރަށް އެބަ އާދޭ. މިހާރު ހަމަ ބަލާލަން ވެގެންނޭ މި ރަނގަޅަށްތޯ މި ދަނީ. އޭރުން ވެސް އެއްކަލަ އަޅުގަނޑުމެންނަށް ކަމެއް ފާހަގަ ކުރެވިއްޖިއްޔާ، ކިޔާވެސް ދެވޭނެ. ދެއްތޯ ކޮންމެހެން އަނެއް މި ކްލިނިކްތަކަށް ދާން ޖެހެނީކީ ބޮޑު ބައްޔެއް ވެގެނެއް ނޫން. އަނެއްކާ ސިކުނޑި މިހާ ދެން ދުނިޔެ މޮޔަވެގެނެއް ވެސް ނޫން. އިނގޭތޯ؟ އެ ހަމަ ހަށިގަނޑަށް ކެތް ނުކުރެވޭ ކަހަލަ ކަމެއް ނޫނީ. ހަމަ އެ މިހާރު ކިޔަވައިގެން ހުރި މީހެއް ކައިރީގަ އެއްޗެއް އަހާލީމަ ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ދާނީ ދެއްތޯ އަޅުގަނޑުމެންގެ ކާފަމެން މާމަމެން އަދި އެ މިހާރު ވަރަށް ނޯވޭ ދެއްތޯ. މިހާރު ބޮޑަށް ގޫގަލްއަށް އެންމެން ވެސް ދާނީ. އެކަމަކު ވެސް އެ ދިރި އުޅެފަ ތިބި މީހުންގެ ތަޖުރިބާ އެ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ އެއީ ދެއްތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގޭ ތެރެއިން ކުރެވޭނެ ކަންތައްތަކަކީ ހަމަ މި ހަމަ ކުރީގަ ވެސް ގެންގުޅެ. ދެން މި އަޅުގަނޑުމެން އަނެއްކާ ފެމިލީ ކެއާގަ މި މަސައްކަތް ކުރާ ގޮތަކީ އެއްކަ އާންމު ގޮތެއްގަ ހަމަ ނަފްސާނީ ގޮތުން އުނދަގުލެއް ވެގެން އަންނަ މީހެއް ވެއްޖެއްޔާ އެބަ ބުރަކަށްޓަށް ތަދެއް އަރާ ދޭތެރެއަކުން ބަނޑު ސަކަރާތްވެ ދެއްތޯ ގޭސް މައްސަލަ ހުރޭ. ދެން މިހާރު މި އަޅުގަނޑުމެން އެނގޭ އެޑްވަރސް ޗައިލްޑްހުޑް އެކްސްޕީރިއެންސަސް ކިޔާ ސްޓަޑީއަކުން އަސްލުގަ މި ސްކޯއެއް ދޭނެ 10އަކުން. އެ 4އަކަށްވުރެ މަތި ވެއްޖިއްޔާ އެބަ ދިމާވޭ ހަމަ މި ޑައިބީޓީސް މި ކަހަލަ މައްސަލަތައް ވެސް. ދެން މިސާލަކަށް މީހަކު އައިސް އަހައިފިއްޔާ އަޅުގަނޑުމެން ބަލާލާނެ ދެން އެހެން ކަންތައްތައް ވެސް މިސާލަކަށް ބަނޑުވެސް ސަކަރާތް ވޭތޯ ދެއްތޯ. އެހެން ވެއްޖެ ހަމަ ފެމިލީ ކެއާ ތެރެއިން އަޅުގަނޑުމެން އަޅުގަނޑުމެން ފޮނުވަން އެހެން ޑޮކްޓަރުން ކާރިއަށް ވެސް މީނަގެ މިސާލަކަށް ހުރިހާ މެޑިކަލް އެހެން ކޮންޑިޝަން ނޫނީ އެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ރިފަރ ކުރޭ. މިސާލަކަށް ނިއުޓްރިޝަނިސްޓް ވެސް މިސާލަކަށް އަޅުގަނޑުމެން ކާރިއަށް ފޮނުވާ. އަދި އެހެން މި ޕީޑިއާޓްރިކް ޑޮކްޓަރުން ވެސް އެބަ ފޮނުވާ އެކަލަ ކުދިން ކޮންމެސް ވަރަކަށް ފާހަގަ މީނަ ރަނގަޅޭ. އެކަމަކު އެބަހުއްޓޭ މިސާލަކަށް ގޭ ތެރޭގަ މާހައުލު ބައްޓަން ކުރަން ޖެހޭ ގޮތް ތަފާތު ކޮށްލަން ޖެހިފަ. ނޫނީ ބެލެނިވެރިކަމުގެ ކޮންމެސް ކަހަލަ އިރުޝާދުތަކެއް ބޭނުންވެފަ. އެހެންވީމަކާ އެ ތެރަޕީއަކަށް ނޫން އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ޕޭރެންޓެއް އައިސްޔާ ހަމަ ޕޭރެންޓިން ކޯޗިން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް ކުދިންގެ ދުޅަހެޔޮކަމަށް ބޮޑުވަމުން އަންނައިރު. ދެން އާއްމުގޮތެއްގަ މިކަހަލަ މައްސަލަތައް މި ތަހައްމަލް ކުރާ ފަރާތްތައް ސިވިއަރިޓީ ބަލާއިރުގަ އެކި ފަހަރަށް އެކި ވަރަށް މި ހުންނަނީ. އެހެންތޯ؟ ކިހާ ދުވަހެއް ނަގާފާނެތޯ މި ތަހައްމަލް ކުރާ ފަރާތަކުން އެކަން ތަހައްމަލް ކުރުމުގަ ކިހާ ދުވަހެއް ނަގާފާނެތޯ؟ މުއްދަތު ކުރުވުމާ ދިގުވުމާ މި އެހެން މީހުންނަށް ކޮންޓްރިބިއުޓް ކުރެވިދާނެ ގޮތެއް އޮންނާނެތޯ؟ މި އެކި މީހުންނަށް ޓްރޮމާއެއް ނޫނީ ކަމެއް ދިމާވީމަ އެކަން ތަހައްމަލް ކުރުމުގެ އެކަލަ ތަހައްމަލް ކުރެވޭނީ ވެސް ވަކި އެކި އެކި ލެވެލްގަ. ދެން މިސާލަކަށް އަޅުގަނޑަށް ވަރަށް ބޮޑު ކަމެއް ޑޮކްޓަރ މާރިޔާ ހަމަ އެ ވަރަށް ކުޑަ ކަމަކަށް ވެދާނެ. އެއީ ކަންނޭނގެ އެކަލަ އަޅުގަނޑުމެންނަށް މި އަހާލެވޭ، ތީ އެހާ ބޮޑު ކަމެއް ނޫނޭ އަހާލެވޭ ހިސާބުން އަސްލު އޭގަ މި އެ އަންޑަސްޓޭންޑިން އެ ދާ ހިސާބަކީ ހަގީގަތުގަ. ބިކޮޒް އެކި މީހުންނަށް އެކި ޓްރޮމާސް ނޫނީ އެކި ކަންތައްތައް ތަހައްމަލް ކުރުމުގެ ގާބިލްކަން ވެސް ހުންނާނެ އެކި ވަރަށް. އަދި ޕްލަސް ހަމަ އޭގެ އިތުރުން އަޅުގަނޑަށް އެކަ ވަރަށް ބޮޑު ކަމެއް ވެދާނެ އެހެން މީހަކަށް ކުޑަ ކަމަކަށް ވެސް. ދެން އޯލްސޯ އަސްލު އެ ދިމާވާ ޓްރޮމާއަކީ ނޫނީ އެ ދިމާވާ ކަމަކީ އޭނަޔާ މިސާލަކަށް ކިހާ ގާތް، މިސާލަކަށް ލެޓްސް ސޭ އަޅުމެން މި ބަލާނީ އެ ކުއްޖަކަށް މި ދިމާވި ޓްރޮމާއަކީ މި އެކްސިޑެންޓެއް ކަމަށް ނޫނީ މި ގާތް މީހަކަށް އެކްސިޑެންޓް ވީއޭ، ނޫނީ ގާތް މީހަކު ނިޔާވީއޭ، ޑެތްއޭ، ހަމަ އެކަހަލަ ކަމަކާ ގުޅިގެން ވެސް ދިމާވެދާނެ ޓްރޮމެޓިކް އެކްސްޕީރިއެންސެއް އެތި ކުއްޖާއަށް ވިޓްނަސް ކުރެވުނީ. އެ މިސާލަކަށް އެ ޑިޕެންޑް ވާނީ ކުއްޖާޔާ އެ މީހާޔާ އޮންނަ ގާތްކަމާ، އޭގެ ސަބަބުން ކުއްޖާއަށް އެ ލިބުނު އަނިޔާޔާ ނަފްސާނީ ގޮތުން އޭނައަށް އެ ކުރި އިމްޕެކްޓާ، އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ލެވެލްސް މެޝަރ ކުރެވޭނީ. ދެން ޕްލަސް ހަމަ އޭގެ އިތުރުން އެ މީހާގެ އެކަލަ ކިހާ ވަރެއްގެތޯ އެ ކަންކަން ކޯޕް ކުރުމުގެ ގާބިލްކަން ހުރީ. އޭތިވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ. ސޯ އެކަލަ ކިހާ ލޯންކޮށްތޯ އެ ޓްރޮމާ ދިގުދެމިގެން ދާނީ. ދެން ހަމަ އޭގެ އިތުރުން އޭނައަށް މިސާލަކަށް އެހީތެރިކަން ފޯރު ކޮށްދެވުނުތޯ، އެންމެ ފުރަތަމަ ނަފްސާނީ ފުރަތަމަ އެހީ ފޯރު ކޮށްދެވުނުތޯ، ނޫނީ އޭނަޔަށް އިނީޝަލީ އެ ކަންތައްތައް ދިމާވީއިރުގަ އެ ކަންތައްތައް އައިޑެންޓިފައި ކުރެވުނުތޯ، އައިޑެންޓިފައި ކުރެވިގެން އެހީތެރިކަމެއް ލިބުނުތޯ، އަދި އެއީ ސްކޫލުން ވިޔަސް ގޭ ތެރެއިން ވިޔަސް، މިސާލަކަށް އެހީތެރިކަން ނުލިބި ހުރެއްޖެ ކަމަށް ވަންޏާ އޭތި މަޑުމަޑުން އެސްކަލޭޓް ވެގެން ބޮޑުވަމުން ބޮޑުވަމުން ދިގު ދެމިގެން ދާނެ. ހަމަ އެކަހަލަ ހާލަތްތަކުގަ it might take maybe 6 to 8 months ވެސް. ނޫނީ މިސާލަކަށް ޓްރޮމާއެއް ދިމާވެފަ ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރެވޭ ވަކި ހިސާބަކުން އޭތި ބޮޑުވެގެން އަންނަތަން. މިސާލަކަށް ފުރަތަމަ ކޮޅުގަ އެހާ ބޮޑަށް ފާހަގަ ނުކުރެވިދާނެ ކުއްޖާގެ ފަރާތުން ވެސް ނޫނީ މީހެއްގެ ފަރާތުން ވެސް މާ ބައިވަރު ސިމްޕްޓަމްސްތަކެއް ނޫނީ ބައިވަރު ކަންތައްތަކެއް މިޒާޖުގަ ވެސް އެކަ ގަބުވެފަވެސް މީހާ ހުރެދާނެ. އެހެން ހުރެފަ ކުއްލިއަކަށް 6 މަސް ފަހުން ވެސް އެކަ ވަރަށް ބޮޑަށް ފެނިދާނެ އޭގެ ނިޝާންތައް. އެހެންމަ ބައެއް ކަހަލަ ޓްރޮމާސްއަކީ ހަމަ ވަރަށް ލޯންގް ޓައިމަށް ދެމިގެން ގޮސްދާނެ. އަނެއް ބައި ފަހަރު އެ ދިމާވާ ކަމެއްގެ ސަބަބުން އޭނައަށް އެހީތެރިކަން ރަނގަޅަށް ފޯރުކޮށްދެވިއްޖެ ކަމަށް ވަންޏާ އޭގެން އަރައި ގަންނަން އަސްލު މީހާ ވަރަށް ބޮޑަށް ފަސޭހަވޭ. އެހެންވެގެން ކަންނޭނގެ އަސްލު އެހާ ބޮޑަށް އަޅުމެން ވެސް ނަފްސާނީ އެހީތެރިކަން ވެސް ހޯދުމަށް އަސްލު ބޮޑަށް ބާރު އަޅަން ބޭނުންވަނީ އާއިލާގެ ތެރެއިން ވެސް އަދި ގާތުގަ އުޅޭ މީހުންގެ ފަރާތުން ވެސް. އަޅުގަނޑު އެއްޗެއް ކޮށްލަން. މިހާރު އަނެއް މި އެކި ކަހަލަ މި މެތަޑްސް އެބަހުރި މިހާރު. އިނގޭތޯ އެކި ކަހަލަ އަނެއް އެހެންވީމަ އެކި މެތަޑްސުން އެކި އެކަލަ މިންވަރަށް ރަނގަޅު ވާނީ ވެސް. އެހެންވީމަ އަޅުމެން ގެންގުޅެން ބައިވަރު މެތަޑްސް. ދެން އެ މިހާރު ބައެއް މެތަޑްސްގަ ފަސް ސެޝަން ހެދިޔަސް ވެސް ހަމަ ވަރަށް ބޮޑެތި ބަދަލު އެބަ އާދޭ. އަނެއްބައި ސެޝަންސްގަ ތަންކޮޅެއް. ދެން އެކަ އެ އަންނަ މީހާ، މިސާލަކަށް އަޅުގަނޑަށް ވަރަށް ފަސޭހައިން ފާހަގަ ކުރަން މިހާ ޒަމާން މީގެ ތެރޭގަ އުޅުނީމަ ދެއްތޯ އަޅުގަނޑަށް ބުނެވޭނެ މިސާލަކަށް މިތަނަށް އެބަ އާދޭ ގަވާއިދުން ކޮންމެ ދުވަހަކު. އައިސް އެކަމަކު ބޭނުމެއް ސުވާލު ކުރީމަ އެބަ ބޭނުން ނުވާ ބައެއް އެބަ ނިކުމޭ ރަނގަޅުވާން. އެ ބޭނުން ނުވާ ބަޔާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފިޔާ ކޯޗެކޭ ބައެއް ބުނަނީ. އެހެންވީމަ އެކަލަ ކޮންމެ މީހަކުވެސް އަންނާނެ. ދެއްތޯ އަންނަން ބޭނުން ވެސް ވާނެ. އެކަމަކު ހަށިގަނޑުގެ ތެރެއިން އެކަލަ މި ބަދަލުވުމަކީ ބަދަލު ވެއްޖިޔާ މަގޭ ދުނިޔެ ކިހިނެއްހޭ އޮންނާނީ. މިހާރު މަށަކީ ކާކު ކަން ވެސް ނޭނގޭނެ ދެނެއް. އެހެންވީމަ ޖެހިލުން ވާނެ އަމިއްލަ ހަށިގަނޑުން ވެސް އިތުރު ބަދަލެއް އަންނަ. އެހެންވެއްޖެ އެ ސުވާލު ކުރީމަ ވަރަށް ގިނަ މީހުންނަށް ޖަވާބު ދޭން ފަސޭހަވޭ. އެހެންވީމަ މިސާލަކަށް ހަމަ ފުރަތަމަ ސެޝަނަށް އަޅުގަނޑުމެން ބައްދަލުކޮށްފަ އެގޮތަށް ވާހަކަ ދައްކައިގެން ދެވަނަ ސެޝަނަށް އަންނައިރު މީހާ ހުރެދާނެ ހަމަ ހެވިފަވެސް އެކަ ބައިވަރު ކިހިނެއް ވެފަ ހެއްޔޭ މިހިރީ. ބުނި ވަރަށް ބައިވަރު ކަންތައް ކުރެވިއްޖެ އޭގެ ފަހުން. އެހެންވީމަ އެ އަންނަ މީހާގެ ވެސް ވަރަށް ބޮޑު ރޯލެއް އޮވޭ އަޅުގަނޑުމެން އެކަލަ އެ ކުރާ މަސައްކަތާ ދެން އެ ހަފްތާ ތެރޭގަ ކުރަންޖެހޭ މަސައްކަތް އޭނަ އަމިއްލައަށް ކުރާ ކަމަށް ވަންޏާ. ދެން އަދި އެއްކަމެއް އެބަ ފާހަގަ ކޮށްލަން އަޅުގަނޑު. އެއީ މިހާރު ނަތާޝާ ކާރިއަށް ވަޑައިގެންނެވި ބޭފުޅެއް އިނގޭތޯ އަޅުގަނޑު ކާރިއަށް ވެސް. އެކަމަކު އަޅުގަނޑުމެންނާ އެ މީހުންނާ މި ދެމީހުން ވެއްޖިޔާ ގުޅުން މި ދެއްތޯ އެއްބައި މީހުންނަކީ ހަމަ ނުގުޅޭނެ މީހުން މިޒާޖުގަ. އެހެން ވެއްޖިޔަކާ އަސްލު ކައުންސިލިން މަސައްކަތެއް ނުކުރާނެ، ނުގުޅެންޏަކާ. އެހެންވީމަ މި ރަނގަޅު އޭނަޔާ ގުޅޭ މީހަކު ހޯދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ދެން ރިސަރޗް ވެސް ހެދޭނެތާ އެކަ މީހުންގެ ބެކްގްރައުންޑާ ދެއްތޯ އެގޮތަށް. ރާއްޖޭގަ އަދި ވަރަށް އުނދަގޫ ވެސް ކަމަކަށް ވެސް ވާނެ އެހެންތޯ. ގޮންޖެހުން ބޮޑުވާނެ މި ދާއިރާގަ އަދި ނިސްބަތުން ފަރުވާ ބޭނުންވާ މީހުންގެ އަދަދާ ފަރުވާ ދެއްވަން ތިބި ބޭފުޅުންގެ އަދަދާ މި ދޭތި މިސްމެޗެއް އުޅެންޏާ އެހެންތޯ. އުނދަގޫ ވެސް ވާނެ. ދެން އަޅުގަނޑު ދެން ހަމަ މި ވަރަށް ޝައުގުވެރި މައުޟޫއެއް، ވަރަށް މި ގިނަ ވާހަކަތައް އަޅުގަނޑު ދައްކަން ބޭނުންވާ މައުޟޫއެއް. އެހެންނަމަވެސް އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ ހަމަ ވަގުތު ވެސް އެގޮތުން އަޅުގަނޑު ތެރެއިން މީގެ ތެރޭގަ މި ދަރިވަރުންނަށް އަޅުގަނޑުމެން އެންމެ ފަހު ސުވާލެއް ގޮތުގަ ހަމަ އިނގޭތޯ، ދަރިވަރުންނަށް އަޅުގަނޑުމެން މި ކުރާ ޕްރެޝަރ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނޭ މައިންބަފައިން ބެލެނިވެރިން ހަމަ އަބަދުވެސް އެކަ މި ކޮންމެ އެއްޗަކުން ވެސް އޭ ގެންނަން ޖެހޭނެ. ކޮންމެ އެއްޗަކުން ވެސް ގުޑް ރިޒަލްޓް ގެންނަން ޖެހޭނެ. އެހެންވެ ނިންމާފަ ވާން ޖެހޭނެ ވެސް މިވެނި ޕްރޮފެޝަނަކުން ކުރިއަށް ދާން ވެސް ޖެހޭނެ. މައިންބަފައިން ވަރަށް ބޮޑަށް މީތިގަ ޕުޝް ކުރޭ. އެކަމަކު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ އެއްވެސް ދެ އިންސާނަކު އެއްގޮތް ނުވާނެ. އެހެންތޯ އެއްވެސް ދެ ކުއްޖެއްގެ އުނގެނުމާ މި ހުންނަ ކަންތައްތަކުގެ އެ ކުޅެދުންތެރިކަން ހުރި މިންވަރު ވެސް ތަފާތު ވާނެ. އެކަމަކުވެސް އެއްކަލަ އެއް ކްލާހެއްގަ ތިބޭ 30 ކުދިންގެ ޕޭރެންޓުން އެއްވަރަކަށް ޕުޝް ކުރީމަ އެ ކުދިންނަށް އޭގެން އަސަރު ކުރޭ. ގާތްގަނޑަކަށް މީތި ފެންނާނީ ވެސް އެކަން ތަންކޮޅެއް މައްޗަށް ދިޔާމަ ކަންނޭނގެ، 7 8އަށް ދިޔާމަ އަދި 8 9އަށް ދިޔާމަ މި ހިސާބަށް ދިޔާމަ އިތުރު ޕްރެޝަރެއް ނަގާތަން ފެނޭ. ވަރަށް ރަނގަޅު ކުދިންގެ ރިޒަލްޓް ވަރަށް ދަށްވެފަ ވެސް އެބަ ހުރޭ. އެހެންތޯ؟ އެހެންވީމަ މީތި އަޅުމެން މި ކުޑަކުރަން އަނެއްކާވެސް ބެލެނިވެރިންގެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް އޮވޭ. އެ ތަފާތު ދައްކަން ވެސް ބޭނުންވޭ، ވާދަވެރިކަން ވެސް އުފެދޭ. ބަދަލުކުރަން އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތަކެއް އޮތްކަން އެއީ ކަށަވަރު ކަމެއް. ކިހިނެއްތޯ ކުރާނީ، ކިހިނެއްތޯ އެ މަންޒަރު ބަދަލު ކުރެވޭނީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ކޮންމެ ކުއްޖަކީ ތަފާތު ކުއްޖެއް. ކޮންމެ ކުއްޖެއްގެ ވެސް އެ ކުއްޖަކަށް އެ ލިބިފަ ހުންނަ ސްކިލްސްތަކާ ނޫނީ އެ ކުއްޖެއްގެ އިންޓްރެސްޓާ ވެސް ހަމަ ވަރަށް ތަފާތު ވެގެން ދާނެ. ހަމަ ކޮންމެ ކުއްޖަކީ ކޮންމެހެން ކިޔަވަން މޮޅު ކުއްޖެއް ނޫނީ އެކަށް ވާކަށް ނުޖެހެޔޭ. އޭތި އަޅުމެން ބެލެނިވެރިން ވެސް އެބަޖެހޭ ގަބޫލު ކުރަން. ގަބޫލު ކޮށްގެން ކަންނޭނގެ އަސްލު އަޅުމެންނަށް ކުދިން އަންޑަސްޓޭންޑް ވެގެން ކުއްޖާއަށް ހެލްޕް ކޮށްދޭނެ. ދެން އަސްލު ވަރަށް ގިނަ ފަހަރަށް އަޅުމެން އެކަލަ ބޮޑަށް މުހިއްމުކަން މި ދެވެނީ ގްރޭޑަށް ތި ވިދާޅުވިހެން ހަމަ ކުއްޖާގެ އޭ ރިޕޯޓެއް ހޯދަން، ބީ ރިޕޯޓެއް ހޯދަން ނޫނީ ޓޮޕްގަ ހިމެނެން ކުއްޖާ. އެކަމް ހަގީގަތަކީ އޭގެ ބިހައިންޑްގަ ހުރި ކަންތައްތައް ރަނގަޅު ވެގެން ދެއްތޯ އެ ކަންތައް ރަނގަޅު ކުރޭ. މިސާލަކަށް އޯކޭ، އެސް އަ ޕޭރެންޓް ދަރިފުޅު އޭ ރިޕޯޓެއް ހޯދަން، ދަރިފުޅު މި ރަނގަޅު ކީކޭ ބުނާނީ ވަނަތަކެއް ހޯދަން އޮފްކޯސް ކޮންމެ ޕޭރެންޓެއް ވެސް ބޭނުންވާނެ. އެކަމް އޭގެ ބިހައިންޑްގަ އެބަ ހުއްޓެއްނު އެ ބައިވަރު ކަންތައްތަކެއް. މިހާރު ކުއްޖާ ނަފްސާނީ ދުޅަހެޔޮކަން ރަނގަޅަށް ނެތިއްޔާ ކިހިނެއް ކުއްޖާ ކްލާހުގަ ޕަރފޯމް ކުރާނީ؟ ކިހިނެއްތޯ ސްކޫލަށް އަދި ކުއްޖާ ގެންދިޔަ ކަމުގަ ވެސް ކުއްޖާ ކިޔަވާނީ؟ އެމަ އަސްލު ކުއްޖާގެ ނަފްސާނީ ސިއްހަތު ވަރަށް ވަރަށް މުހިއްމު ދެއްތޯ؟ ކުއްޖާ ކުރި އަރައިގެން ދާން އަދި ކުއްޖާގެ ގްރޭޑް ރަނގަޅު ކުރަން ވިޔަސް އެމަކަ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފޯކަސް މިކުރެވެނީ އެކަލަ ސެކަންޑްރީ ކަންތައްތަކަށް. އޭގެ ތިރީގަ ހުންނަ ދެން އަސްލު ކޯ އިޝޫސްތަކަށް އަސްލު ފޯކަސްއެއް ނުކުރެވޭ. ބެލެނިވެރިންނަށް ވެސް ބޮޑަށް ޕުޝް ކުރެވެނީ އެކަހަލަ ކަންތައްތަކަށް. ކުރަން ހަދައިގެން އަސްލު ވަރަށް ގިނަ ފަހަރަށް ކުއްޖާއަށް ނަފްސާނީ އެކި ކަހަލަ ގެއްލުންތައް އެބަ ލިބޭ. ދެން ހަމަ ފާހަގަކުރެވޭ ކޮމްޕެޓިޝަން. މިސާލަކަށް ގޭ ތެރޭގަ ބަލާލާއިރު ހަމަ އިންނާނެ އެއް ކުއްޖަކާ އަނެއް ކުއްޖަކާ ވެސް ވަރަށް ބޮޑަށް ކޮމްޕެޓިޝަން. ހަމަ ވާގޮތަކީ ބޭބެ އަދި ކިޔަވަން ކިތަންމެ މޮޅު ކަމުގަ ވެސް ކޮއްކޮ އަސްލު މޮޅު ނުވެދާނެ. ބިކޮޒް ކޮއްކޮ ވެދާނެ އެއީ ކޮންމެހެނެއް އެހާ ބޮޑަށް ކިޔެވުމުގެ ތެރޭގަ އުޅެން ބޭނުން ނުވާ ކުއްޖަކަށް. ކޮއްކޮ ވެދާނެ އެއްކަލަ ކްރިއޭޓިވް އެހެން ކަހަލަ ސްކިލްސްތަކުން ޑިވެލޮޕް ވާން ބޭނުންވާ ކުއްޖަކަށް. މިސާލަކަށް ކޮއްކޮ ވެދާނެ ވަރަށް ރީއްޗަށް ކާޑު ހަދާ ކުއްޖަކަށް. ނޫނީ އެކި ކަހަލަ އަތްތެރި މަސައްކަތް ކުރާ ކުއްޖަކަށް. ނޫނީ ކޮއްކޮ ވެދާނެ ވަރަށް މޮޅަށް ކުޅިވަރެއް ކުޅޭ ކުއްޖަކަށް. އެހެމަ އަޅުމެން އަސްލު އެސް ޕޭރެންޓް އަޅުމެންގެ އަސްލު އެކަލަ އަލްޓިމޭޓް ގޯލަކަށް ވާނީ އަޅުމެންގެ ވާން ޖެހޭނެ އަޅުމެންގެ ދަރިން އުފަލުގަ ތިބުން ދެއްތޯ؟ ލައިކް މޮޅު ކުދިންނަށް ވުމަށްވުރެ ބޮޑަށް އުފަލުގަ ދަރިފުޅު ހުރުން، ދަރިފުޅު ހެޕީކޮށް ހެލްދީކޮށް ހުރުން. އެހެމަ އަސްލު އޭސް އަ ޕޭރެންޓް ވިސްނާލަންވީ އަސްލު އަޅުގަނޑު ދަރިފުޅު އުފަލުގަ ބެހެއްޓޭނީ، ނޫނީ ސިއްހަތު ސަލާމަތުން ބެހެއްޓޭނީ ކޮން ގޮތަކަށް އަޅުގަނޑު ކަންތައް ކޮށްގެންތޯ؟ މިސާލަކަށް ކުއްޖާޔަށް އެކަލަ ނުވާވަރަށް ޕްރެޝަރ ކޮށްގެން މި ދުވާލަކު ފަސް ތަނަށް ޓިއުޝަނެއް ގެންގޮސްގެން، ހައެއްކަ ސްޕޯޓްސްގަ ބައިވެރި ކޮށްގެންތޯ އެގޮތަށްތޯ ކުއްޖާ ގެންގުޅެވޭނީ؟ މިސާލަކަށް އަޅުމެންނަށް ހަމަ ސްކޫލް ސިސްޓަމްސް ތެރެއިން ވަރަށް ބޮޑަށް ފެނޭ ބައެއް ކުދިން ތިބެނީ ހަމަ ހެނދުނު ހޭލައިގެން ޓިއުޝަނަށް، ޓިއުޝަން ނިންމާފަ ގުރުއާން ކްލާހަށް، ގުރުއާން ކްލާސް ނިންމާފަ ސްވިމިންއަށް ނޫނީ ކޮންމެސް އެހެން ސްޕޯޓަކަށް، އެއަށްފަހު ކްލާހަށް، ސްކޫލްގަ އަނެއްކާ އެކްސްޓްރާ ކްލާހަށް، އެކްސްޓްރާ ކްލާސް ނިންމާފަ އަނެއްކާ ރޭގަނޑު ޓިއުޝަން. ލައިކް ކުއްޖާގެ މުޅި ލައިކް، ދުވަސް މިދަނީ ހަމަ ވަރަށް ބޮޑަށް ޕްރެޝަރގަ. ހަގީގަތުގެ ގިނަ ފަހަރަށް ބަލައެއް ނުލެވޭ ދެ ސްޕޯޓްސްގަ އުޅޭއިރު ކުއްޖާ އަސްލު ކުރިއަރަން ބޭނުންވަނީ ކޮން ސްޕޯޓެއްގަތޯ. ދެން އަޅުމެން ބައެއް ފަހަރަކަށް އޭސް އަ ޕޭރެންޓް އަޅުމެން ކުޑައިރު ނުވެފަ ހުރި ކަންތައްތައް ވެސް ކުދިން ލައްވާ ވެސް ކޮށްލުވަން ވެސް ބޭނުންވަނީ ކަންނޭނގެ ދޯ. މިސާލަކަށް ލެޓްސް ސޭ ބާސްކެޓް ނުކުޅެ ހުރިޔާ އަޅު ދަރިފުޅު ލައްވާ ކުޅުވަން ބޭނުން ވެޔޭ ނޫނީ އަޅުގަނޑަށް ނުކިޔެވުނީމަ އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑު ދަރިފުޅު ކިޔާ. އެކަހަލަ އަސްލު އެ އިންޓެންޝަން ވެސް ބައެއް ފަހަރު އިންނަނީ ކަން. ބަޓް އެއަށްވުރެ ބޮޑަށް އަޅުމެން އަސްލު މިއަދު ވިސްނަން އެބަ ޖެހޭ އަޅުމެންގެ ކުދިންގެ އަސްލު ނަފްސާނީ ދުޅަހެޔޮކަމަށް ކުއްޖާ އުފަލުގަ ހެޕީކޮށް ބަހައްޓަން. ބައެއްފަހަރު ވަރަށް ލޯބިން ހުރިހާ ކަމެއް ކޮށްދިނީމަ ވެސް އޭގެ ނެގެޓިވް އެފެކްޓް އަންނާނެކަން ކުދިން އެބަ ޖެހޭކަން ބައެއްކަހަލަ ކަންތައްތައް އެކްސްޕީރިއެންސް ކޮށްގެން އަމިއްލައަށް ޑިސިޝަން ނަގައިގެން އަމިއްލައަށް ކުއްޖާ ބޭނުންވާ ގޮތް އިހުތިޔާރުކޮށްގެން އުފަލުގަ އެއްކަލަ ކުރާ ހިތުން ކަންތައްތައް ކޮށްގެން އަސްލު ކުރިއަރާދާން. އެހެންނޫނީ އައި ތިންކް ވަކި ހިސާބަކުން އަޅުމެންނަށް ރޮބޯޓްސް ކަންނޭނގެ ފެންނާނީ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ކުޑަ ވަގުތުކޮޅު ތެރޭ އަޅުގަނޑު ބެލުންތެރިންނަށް ހިއްސާކޮށްލަން ފުރުސަތު އަނެއްކާވެސް ލިބިގެން މިދިޔަ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މި އަޅުގަނޑުގެ މި ޕްރޮގްރާމަށް ތި ދެއްވާ ވަގުތު އިނގޭތޯ. އަނެއްކާ ކުރިން ހަމަ ފާހަގަކުރި ގޮތަށް މިއަދު ހަމަ ތި ވަޑައިގެން އަޅުގަނޑުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަތީ އަޅުގަނޑަށް ޔަގީން ހަމަ ކްލިނިކްއަށް މިހާރުވެސް މި ޕޭޝަންޓުން އިންތިޒާރު ކުރައްވާނެ. އަޅުގަނޑަށް ތި ދެއްވި ވަގުތުކޮޅަށް ހަމަ ފަށްފަށުން ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް. އުއްމީދު ކުރަން ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ ވަޑައި މި މައުޟޫގަ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އިތުރު މި ވާހަކަތަކެއް މުޖްތަމަޢަށް މުހިއްމު ނުކުތާތަކެއް ހަމަ ދޫކޮށްލަން ފުރުސަތު ލިބޭނެކަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ؟